ఆ రోజుల్లో వివిధ పత్రికల్లో పుస్తక సమీక్షలు వచ్చేవి. చాలా మంచి పుస్తక సమీక్షలు వచ్చేవి. ఆ పుస్తక సమీక్షలకు సాహిత్య ప్రపంచంలో చాలా గౌరవం, విలువ ఉండేది. మంచి సమీక్షలు సంపాదించినటువంటి పుస్తకానికి పాఠకలోకంలో మంచి ఆదరణ కూడా ఉండేది. అట్లా భూమి స్వప్నం కవితా సంపుటి వెలువరించినప్పుడు చాలా మంచి సమీక్షలు వచ్చినాయి. ఆంధ్రప్రభ దినపత్రికలో టిఎల్ కాంతారావు గారు ఆధునిక సాహిత్య విమర్శకుడు. ఆయన కళలు సంకలనాలు అనే పేరుతో ఒక కాలం రాసేవాడు. దాంట్లో గాయాల గొంతుకలో భూమి స్వప్నం అనే పేరుతో కాంతారావు గారు చాలా మంచి సమీక్ష భూమి స్వప్నం మీద రాశారు. అది ఇప్పటికీ గుర్తు చేసే మిత్రులు ఉన్నారు. అట్లాగే ఆంధ్రజ్యోతి దినపత్రికలో అఫ్సర్ సిద్ధారెడ్డి భూమి స్వప్నం అనే పేరుతో సమీక్ష రాశాడు. అదేవిధంగా ఆంధ్రజ్యోతి వారపత్రికలో రామతీర్థ గారు భూమి స్వప్నం మీద సమీక్ష రాశారు. ఆ రోజుల్లో తెలుగు పత్రికలే కాక ఇంగ్లీష్ పత్రికల్లో కూడా మంచి సమీక్షలు వచ్చేటటువంటి సంప్రదాయం ఉండేది. ఇండియన్ ఎక్స్ప్రెస్లో పర్చా వెంకటేశ్వరరావు జూనియర్ భూమి స్వప్నం మీద యాంగర్ అండ్ లిరిసిజం అనే పేరుతోని చాలా మంచి సమీక్ష రాశారు. అది నాకు చాలా గుర్తింపును తీసుకొచ్చినటువంటి సమీక్ష. అట్లాంటి సమీక్షల్లో ఆ రోజుల్లో ఉదయం అనే పత్రిక ఉండేది. ఆ ఉదయం అనే పత్రికలో చదువు అనే శీర్షికలో కాలం కింద ఈ సమీక్షలు వచ్చేవి. అందులో రామ్మోహన్ రాజు గారు, ప్రఖ్యాత కవి విమర్శకుడు కె రామ్మోహన్ రాజు భూమి స్వప్నం మీద భూమి స్వప్నం సహజాతం అనే పేరుతో ఒక సమీక్ష రాశాడు. అది కూడా చాలా సానుకూలమైనటువంటి కవితాత్మకమైనటువంటి సమీక్ష. ఇట్లాంటి సమీక్షలు ఆ రోజుల్లో చాలా గుర్తింపును తీసుకొచ్చినటువంటి సమీక్షలు. అట్లాంటిదే చినుకు అని గుంటూరు నుంచి పాపినేని శివశంకర్ సంపాదకత్వంలో ఒక పత్రిక వచ్చేది. ఆ బులెటిన్ అది. ఆ బులెటిన్లో దర్భశయనం శ్రీనివాసాచార్య భూమి గీతాలాపన అనే పేరుతోని భూమి స్వప్నం మీద మంచి సమీక్ష రాశారు. అట్లా ఈ సమీక్షలు అన్నీ రావటం వల్ల సాహిత్య ప్రపంచంలో భూమి స్వప్నంకు ఒక మంచి గుర్తింపు వచ్చింది. ఒక పక్క పురస్కారాలు, మరొక పక్క పుస్తక సమీక్షలు చాలా ఉత్సాహాన్ని నాలో కలిగించాయి. అందువల్ల భూమి స్వప్నం ఇప్పటికీ అది మొదటి కవితా సంపుటి అయినా ఇప్పటికీ అది చదవాలి, అది బాగుంది అనే మిత్రులు చాలామంది ఉన్నారు. ఆ మిత్రులందరికీ ఈ సమీక్షలు చదవడం ద్వారా, సమీక్షల గురించి తెలుసుకోవడం ద్వారా కవిత్వం మరింత సుపరిచితమయ్యే అవకాశం ఉంటుందని భావిస్తున్నాను. ఉదయం రైల్లో కూర్చుని ఉదయాన్ని ఆహ్వానించగలనా? చుట్టూ ఆవరించుకుని వీస్తున్న వేకువ వాసనల్ని అందుకోగలనా? గుంటల మధ్య నీటి అద్దం మీద బింబాల్ని చూసుకుంటున్న చెట్లు చేమలు, చెట్ల గుండా ఆకాశం మైదానం మీదికి గుంపుగా ఎగురుతున్న తెల్ల కొంగలు, నడుస్తున్న కావిళ్ళు, నవ్వుతున్న పొలాలు, స్నేహితుల్లా వచ్చి వెళుతున్న కొత్త కొత్త స్టేషన్లు, వచ్చే రైలు కోసం ముసుగులు పెట్టుకొని ఎదురు చూస్తున్న కళ్ళు, ఎన్నని రైల్లో కూర్చొని ఎన్నని ఆహ్వానించను? డెక్కల చప్పుడు చేసుకుంటూ పరిగెత్తుతున్న మహాశ్వం రైలు. డెక్కల చప్పుడు చేసుకుంటూ పరిగెత్తుతున్న మహాశ్వం రైలు. అటు ఇటు గట్ల నొరుసుకొని ప్రవహిస్తున్న భూమి మధ్య సాగిపోతున్న పడవ రైలు. రైల్లో కూర్చుని గట్ల కవతల, కరెంటు వైర్ల కవతల, తాటి చెట్ల మధ్య తలమునకలై లేస్తున్న సూర్యుణ్ణి చేత్తో అందుకోవటం కష్టం కాదా? అసలే వెనక సీట్లో బామ్మ పాడుతున్న విడాకుల రాగం వినలేక చస్తున్నా, పైబెత్తు మించి దిగి ఎక్కుతున్న బట్టతల టూత్పేస్టింగు భరించలేకపోతున్నా, గాలి కబుర్లు చెప్పే దినపత్రికలు పట్టుకున్నతని మడత శబ్దాలు సహించలేను. కిటికీ అవతలి ప్రపంచంతో
మమేకమైపోతాననే మనసుని అడ్డుకోవటం ఎందుకు? మా రైలు వెళ్ళిపోవటానికి గేటవతల ఆగిపోయిన సైకిళ్ళు బళ్ళు మావేపే చూస్తుంటాయి. సికింద్రాబాద్ స్టేషన్లో సెండాఫ్ ఇచ్చి వెళ్ళిన మిత్రుల చేతులు ప్రతి స్టేషన్లోనూ కదులుతూ కనబడతాయి. కిటికీ దగ్గరికొచ్చి మెల్లగా వేప పుల్లలు పిలుస్తుంటాయి. 2 చేతుల్లోనూ పోస్టు సంచులు పట్టుకొని కాకి బట్టలు హడావుడి పడుతుంటాయి. ఇనప్పలక మీద సుత్తి పడగానే కేకేసి రైలు ముందుకు సాగుతుంది. రైలు సాగుతున్నా కొద్దీ ఉదయాన్ని చుట్టూ చిమ్ముకుంటూ పైకి వికసిస్తాడు సూర్యుడు. రైలు సాగుతున్నా కొద్దీ ఉదయాన్ని చుట్టూ చిమ్ముకుంటూ పైకి వికసిస్తాడు సూర్యుడు. రోడ్డు క్రాస్ చేస్తా. జర రికార్డు ఆపుతావా? బావి మీద బట్టలు తుకుతున్న శబ్దం వినాలి. బావురుమంటున్న చంటి పిల్లాడి గుండె కోత వినాలి. జర రికార్డు ఆపుతావా? ఈ పూలదండలు కాస్త తీస్తావా? పొలానికెళ్ళి మెడ మీద కాడి మొయ్యాలి. ప్లాట్ఫారం మీద కిటకిటలాడే రైళ్లను మొయ్యాలి. వాహనాల్ని, వాగ్దానాల్ని, మనుషుల్ని, ఎడతెగని అందాల్ని తప్పించుకుంటూ రోడ్డు క్రాస్ చేయటం కష్టంగా ఉంది. చేతుల బేడీలు విప్పమని పుస్తకాల షాపుల్లోంచి పత్రికల మొత్తుకోళ్ళు వినలేరు. బట్వాడా చెయ్యమని పోస్టు బాక్సుల్లోంచి ఉత్తరాలు పెట్టుకునే అర్జీలు చూడలేరు. తప్పదు, నేనే రోడ్డు క్రాస్ చెయ్యాలి. వెళ్ళే స్కూటర్ మీద చెట్టు చుట్టూ అల్లుకుపోయిన తీగలకేమీ పట్టదు. తిరిగే వ్యాన్లో కాళ్ళు అతుక్కుపోయిన విగ్రహాల నయనాలకేమీ పట్టదు. కార్లల్లో మొరుక్కుంటూ వెళ్ళిపోయే ఆఫీసు కుర్చీలకేమీ పట్టదు. చౌరస్తా మీద ట్రాఫిక్ లైట్లు పనిచెయ్యవాయే. ఒక్కడినేనా రోడ్డు క్రాస్ చెయ్యాలి? చెమటంతా లారీల్లో దాటిపోతున్నా, భవిష్యత్తంతా ఫోన్ల మీద ప్రవహిస్తున్నా, ఇలా చేతివేళ్ల ఉంగరాల సందుల్లో చినిగిపోతున్నా, ఇండియా ఇండియా, అయ్యో ఇండియా ఇండియా, ఇలా చేతివేళ్ల ఉంగరాల సందుల్లో చినిగిపోతున్నా, క్రాస్ చెయ్యనివ్వకుండా ఈ రోడ్డు ఇంత భయంకరంగానా? సిగరెట్ పొగలు గుంపులు గుంపులుగా వచ్చి ఘెరావు చెయ్యడం గుర్తుంది. టోపీలు అడ్డమడ్డంగా వచ్చి సెక్రటేరియట్ ముందు లాఠీచార్జి చేయడం గుర్తుంది. మత్తెక్కి క్యాపిటలిస్టు కళ్ళు తుపాకీ బాయినెట్లోంచి దూసుకెళ్ళి ధన్బాద్ గుండెల్ని చప్పరించిన ఘోరం అనుక్షణం నన్ను కదుపుతూనే ఉంది. ధన్బాద్ గుండెల్ని చప్పరించిన ఘోరం నన్ను అనుక్షణం కదుపుతూనే ఉంది. అయినా ఈ రోడ్డు క్రాస్ చెయ్యాల్సిందే. అవతల పంజరంలో నిలబడ్డ చిలుకల్లా గ్రామాలు పిలుస్తున్నాయి. కళ్ళల్లోంచి ముందుకొచ్చిన ఎడార్లు ఆశగా నాకేసి చూస్తున్నాయి. గంగ చీలి దారిచ్చిందట ఎవడికో, రోడ్డు కాస్త చీలి దారివ్వరాదా నా కోసం? గంగ చీలి దారిచ్చిందట ఎవడికో, రోడ్డు కాస్త చీలి దారివ్వరాదా నా కోసం? చెట్లు కోల్పోయిన అడవులతో, మేఘాలు కోల్పోయిన ఆకాశంతో, అలలు కోల్పోయిన సముద్రంతో నా రక్తాన్ని పంచుకుంటానికి నే వెళ్ళాలి. తప్పదు, నా రక్తాన్ని పంచుకుంటానికి నే వెళ్ళాలి. తప్పదు, నేనే రోడ్డు క్రాస్ చెయ్యాలి. ట్రాఫిక్కో రోడ్డో చీలి దారివ్వకపోతే ఏ గుండె తీసైనా సరే క్రాస్ చేయడానికి ఎర్ర లైట్లా వెలిగించుకుంటా. రోడ్డో ట్రాఫిక్కో చీలి దారి ఇవ్వకపోతే ఏ గుండె తీసైనా సరే క్రాస్ చేయడానికి ఎర్ర లైట్లా వెలిగించుకుంటా.
సమాధి బాధ. పెరికేసుకుందామని కత్తి వెతుక్కునే లోపలే ఆ కళ్ళు నా రక్తంలో కణసంయోగం చెందాయి. కళ్ళు స్ట్రాలుగా సాగి నన్ను పీల్చేస్తున్నాయో, కళ్ళు విద్యుద్యంత్రాలుగా రూపరి నన్ను పిచ్చివాండి చేస్తున్నాయో, కళ్ళు వాగులై దూకి నన్ను తెంచేస్తున్నాయో తేలటం లేదు. కానీ ఆ కళ్ళు కలిశాక నా గుండెలో సుడిగుండాలు మాత్రం మొలిచాయి. కళ్ళు వాగులై దూకి నన్ను తెంచేస్తున్నాయో తేలటం లేదు. కానీ ఆ కళ్ళు కలిశాక నా గుండెలో సుడిగుండాలు మాత్రం మొలిచాయి. ఇప్పుడు సమాధి కావటం అంటే ఎంత కష్టం! నిర్బంధంలోంచే స్వేచ్ఛ ఊరుతుంది, మట్టిలోంచే నీరు పుడుతుంది, సమాధి మమేకంలోనే శక్తి బలపడుతుంది. రోజు సుఖాల రాపిడిలో ఒడితిరిగిపోయే దిండు ఇలా విషాదంతో తడిసిపోవటం. రోజు సుఖాల రాపిడిలో ఒడితిరిగిపోయే దిండు ఇలా విషాదంతో తడిసిపోవటం. ఆయిల్ తాగి నునుపెక్కే రోడ్డు కూడా ఇలా రక్తంలో గిజగిజ తన్నుకోవటం సమాధి స్థితికి ఇవతలే. సమాధి నయనంలో ఆలోచనే కాదు, అనుభవమే కాదు, దృశ్యము ప్రపంచమే కాదు, సర్వము సంలీనమై ఒకే బల్బుగా వెలుగుతాయి. నేను కనిపెట్టానెప్పుడో, బండ కింద సమాధి అయిన డైనమైట్ భూమిలో ఒడి తిరుగుతున్న జలాల్ని ఫౌంటైన్లుగా వికసింపజేస్తుంది. నేను కనిపెట్టానెప్పుడో, బండ కింద సమాధి అయిన డైనమైట్ భూమిలో ఒడి తిరుగుతున్న జలాల్ని ఫౌంటైన్లుగా వికసింపజేస్తుంది. భూతద్దం కింద సమాధి అయిన సూర్యుడు అక్కడున్న ప్రతి వస్తువుని మంటగా పుష్పింపజేస్తాడు. మనిషిలో జలాలు ఒడి తిరుగుతుంటాయని, మనిషిలో సెగలు మౌనయాతన పడుతుంటాయని చెప్పిన ఓ డైనమైట్ కన్ను, ఓ సూర్యుడి కన్ను నన్ను సమాధి కాని ముందు, ఓ డైనమైట్ కన్ను, ఓ సూర్యుడి కన్ను నన్ను సమాధి కాని ముందు పుష్పించటం ఆ తరువాత, నన్ను సమాధి కాని ముందు పుష్పించటం ఆ తరువాత. బోర్లించిన గ్లాసు మీద నిలబడి, బోర్లించిన గ్లాసు మీద నిలబడి కొవ్వొత్తి ప్రపంచాన్ని పరికిస్తుంది. టేబుల్ మీద అడ్డదిడ్డంగా ఎదిగిన అరణ్యాల మధ్య తను మహానగరంలా వెలిగిపోతుంది. తను కొంచెం కొంచెం కదులుతూ మన నీడల్ని తరంగాలు తరంగాలుగా కదిలిస్తూ మన వెనక సముద్రాల్ని చూపెడుతుంది. గ్లాసు మహాపర్వతం మించి వాటర్ ఫాల్స్లా కరుగుతూ రెప్పల మధ్య గుంటలోకి పేరుకోబోతున్న విషాదాన్ని తోసుకుంటూ తను ప్రవహిస్తుంది. పెదాల లోయల మధ్య తారట్లాడే భయంకర నిశ్శబ్దాన్ని ఖండిస్తూ వీస్తున్న మాటల కొవ్వొత్తి ఈ ఏరియాను ఏలుతోంది. గడ్డంలో వేళ్ళు జొప్పించి తల ముక్కలు చేసుకుంటున్న నాకేసి చూసి నవ్వుకుంటుంది. గిల్టీగా కుళ్ళిపోతున్న అంతరాత్మ మీదికి జాలిగా నడిచొచ్చి తను సృష్టించిన ప్రపంచాన్ని నాకు ప్రజెంట్ చేసి మళ్ళా గ్లాసు మీదికి వెళ్ళిపోతుంది. ఆశ్చర్యంలోంచి తేరుకుని చూసేసరికి తనే నిర్మించుకున్న సమాధిలోకి వెళ్ళిపోతున్న యోగిలా కొవ్వొత్తి అదృశ్యమై అదే గ్లాసు మీద ఒక సమాధి మిగులుతుంది. కొవ్వొత్తి అదృశ్యమై అదే గ్లాసు మీద ఒక సమాధి మిగులుతుంది. నాలో తను సృష్టించి ఇచ్చిన ప్రపంచం మాత్రం క్షణక్షణానికి ఎదుగుతూ ఉంటుంది. కొవ్వొత్తి అదృశ్యమై అదే గ్లాసు మీద ఒక సమాధి మిగులుతుంది. నాలో తను సృష్టించి ఇచ్చిన ప్రపంచం మాత్రం క్షణక్షణానికి ఎదుగుతూ ఉంటుంది. సంతూర్. తటాకం మీద 2 చేతులు అట్లా ఆడుతాయి. కాలి గజ్జెలు సవరించుకుంటూ 1000 అలలు బిలబిలా కదులుతాయి. చీరల నుంచి, కారందాల నుంచి,
మానసిక వివశుల్ని చేసే బహురంగుల నుంచి తీగ చేతులు మనల్ని చేరదీస్తాయి. గాలి పెదవి గడుసుగా చర్మరంధ్రాల్ని ఊదుతుంది. గాలి పెదవి గడుసుగా చర్మరంధ్రాల్ని ఊదుతుంది. శరీరం చైతన్యమంతా ఎక్కడికక్కడ ఫ్లూటులుగా విడివడి జీవరాగం ఆలపిస్తుంటుంది. తీగ ప్రవహిస్తుంది, శరీరం గడ్డకడుతుంది. తీగ ప్రవహిస్తుంది, శరీరం గడ్డకడుతుంది. తీగ నాట్యం చేస్తుంది. కన్నీళ్ళు రాతి చక్రాల వాతవడి కలతవడి మనం ఉంటాం కదా. తీగ 1000 చేతులతో 1000 గొంతులతో పిలుస్తుంది. నరాల్ని లాగి పట్టుకుని మనం మెల్లమెల్లగా తీగల్లోకి ఇమిడిపోతాం. తీగ మీద కదిలే చేతులు మనల్ని హిప్నటైజ్ చేస్తాయి. మనం ఎక్కడో అడవిలో లోయలు దిగుతూ అరవిందన్ నయనాల్లా సాగిపోతుంటాం. గోదావరి మన మధ్య 1000 తీగలై ప్రవహిస్తుంది. చేతులు హిప్నటైజ్ చేస్తాయి. సముద్ర పొడ్డున ఇసుకలో బ్లాక్ స్టాలియన్ 1000 పరుగులై తీగ మీద కదులుతుంది. నీలాకాశంలో నిశ్శబ్దాన్ని చీల్చే విమానం 1000 పారాషూట్లై తీగ మీద అల్లుకుంటుంది. గోదావరి మన మధ్య 1000 తీగలై ప్రవహిస్తుంది. చేతులు హిప్నటైజ్ చేస్తాయి. సముద్ర పొడ్డు ఇసుకలో బ్లాక్ స్టాలియన్ 1000 పరుగులై తీగ మీద కదులుతుంది. నీలాకాశంలో నిశ్శబ్దాన్ని చీల్చే విమానం 1000 పారాషూట్లై తీగ మీద అల్లుకుంటుంది. తీగ మీద 1000 పుష్పాలు ఒక్కసారి విచ్చుకుంటాయి. 1000 చిరునవ్వులు 1000 కేరింతలు ఒకసారే చిమ్ముతాయి. తీగ మీద 1000 సూర్యుళ్ళు ఒకేసారి ఉదయయాత్ర చేస్తారు. నిషేధాజ్ఞలు దాటుతూ, లాఠీ చార్జి తుపాకీ గుళ్ళు దాటుతూ గిరిజన సమీరాలు తీగ మీద అట్నుంచి ఇటు ఇట్నుంచి అటు వీస్తాయి. నేను తీగ, శబ్దం తేనెటీగ. నేను తీగ, శబ్దం తేనెటీగ. చేతులు హిప్నటైజ్ చేస్తాయి. నేను మిశ్ర పహాడీ అవుతాను. ఆ చేతులు అట్లా వీస్తే తుట్టెమించి 1000 తేనెటీగలు జామ్మంటూ లేస్తాయి. చేతులు హిప్నటైజ్ చేస్తాయి. ఆ చేతులు అట్లా కదిలితే నేనంతా 1000 కరపత్రాలుగా వెదజల్లబడుతా. ఆ చేతులు అట్లా కదిలితే నేనంతా 1000 కరపత్రాలుగా వెదజల్లబడుతా. హైదరాబాద్లో పండిట్ శివకుమార్ శర్మ సంతూర్ వాద్యం విని విషాదనాదం. తల బాదుకుని తను ఏడుస్తూ గుండె బాదుకునేలా నన్ను ఏడిపించే ఈ తీగ ఎంత విషాదాన్ని నింపుకొని ఉండాలి. వాగుపక్క ఇసుకలో పెరిగిపోయిన నల్లపూసల కోసం చేతులు నయనాలైన ముసలియవ్వ కన్నీటి చుక్క విషాదం. నిర్మలంగా ఉన్న నీళ్లను నమ్మి ఆడుకోబోయి కాళ్ల కింద దరిజారిన ఈతరాని పిల్లాడి మాటరాని ఆర్తనాదం విషాదం. ఈ తీగ నన్నెంత కలిచివేస్తుంది. ఈ తీగ నన్నెంత కలిచివేస్తుంది. శ్మశానంలో 10వ నాడు కూడా తెంచుకుని వచ్చే 60 ఏళ్ల దుఃఖములా ఎదురైన రాయి కల్లా తలబాదుకుని గాలి ఏడుస్తున్నట్టు, కట్టేసినాక దెబ్బల కింద నలిగే కుక్క పిల్లల తగిలిన రేడియం అంకెకల్లా తలడిల్లిపోతూ కాలం ఏడుస్తున్నట్టు ఆరిపోకుండా ఒకటే విషాదం విషాదం. ఆరిపోకుండా ఒకటే విషాదం విషాదం. విరిగిపోతూ నీళ్లతో కలిసిపోతున్న మట్టిలా నేను విరిగిపోతున్నానేమిటి? విరిగిపోతూ నీళ్లతో కలిసిపోతున్న మట్టిలా నేను విరిగిపోతున్నానేమిటి? నాకు అనుమానం ఈ తీగ ఒక్కొక్క అణువు ఒక్కొక్క దుఃఖంతో తయారైందని. ఈ తీగ ప్రతి పలుకు ఒక్కో జీవితం వడబోసిందని. నాకు అనుమానం ఈ తీగ ఒక్కొక్క అణువు ఒక్కొక్క దుఃఖంతో తయారైందని. ఈ తీగ ప్రతి పలుకు ఒక్కో జీవితం వడబోసిందని. నల్లటి తెర. మృత్యువు జీవితానికి దగ్గరగా జరుగుతుంది. ఎప్పుడెప్పుడో నువ్వు మాట్లాడిన మాటలన్నీ పూలకు మల్లే ఇప్పటికీ స్వచ్ఛంగానే ఉంటాయి.
నల్లటి తార్నాక రోడ్డు విశాలమై మన అడుగుల అలజడి కోసం ఎదురుచూస్తూనే ఉంటుంది. ఇరానీ హోటళ్ళు, ఇరుగ్గా నా హాస్టల్ గది నీ మాటల సందడి కోసం మనసు పడుతూనే ఉంటాయి. అర్జెంటు పని మీద నువ్వెక్కడ పిలుస్తావోనని అప్పుడప్పుడు అక్కడక్కడ ఆటోలు చెవులు రెక్కిస్తూనే ఉంటాయి. మృత్యువు జీవితానికి దగ్గరగా జరుగుతుంది. నువ్వెక్కిన ఆటో వెనకాలే నంగనాచిలా దొంగ ప్రయాణం చేస్తుంది. క్యాంపస్లో రెపరెపలాడుతున్న నా మొగమాటాల్ని తప్పించి బలవంతంగా నా జేబులో నువ్వుంచిన రుణం మెరుస్తూనే ఉంది. బలవంతంగా నా జేబులో నువ్వుంచిన రుణం మెరుస్తూనే ఉంది. మన జ్ఞాపకంగా నా దగ్గరుండాల్సిన మైనా ఇవాళ ఎవడి చేతిలోనో విలవిల్లాడుతుంది. నువ్వు ఎంతో జాగ్రత్తగా కట్టుకుంటున్న ఇల్లు మధ్యలోనే ఆగిపోతుంది. తల్లి తండ్రి లేక 2 పిల్లలు దారుణంగా వీధిలోకి నెట్టివేయబడతారు. ఆకాశం ఒళ్ళు తెగినట్టు భోరున వర్షిస్తుంది. నా చుట్టూ మెదక్ వీధులన్నీ శోకనదులై వేలాడుతుంటాయి. కసిగా నగరానికి దూరంగా విసిరివేయబడ్డ నాకు కనెక్షన్ తెగిపోయి వీర్రాజు గారి ఉత్తరం దుఃఖిస్తే తప్ప విషాదమేఘం వాలిందని తెలియదు. వీర్రాజు గారి ఉత్తరం దుఃఖిస్తే తప్ప విషాదమేఘం వాలిందని తెలియదు. మృత్యువు నీ జీవితానికే ఎసరు పెట్టిందని ఎంతమాత్రం తెలియదు. కడుపు విప్పడానికి ఒక్క స్నేహితుడు ఉండడిక్కడ. హృదయం పరవడానికి ఒక్క అంగుళం జాగా ఉండదిక్కడ. విచారము వర్షము కలిసి నా ఒంటరితనాన్ని కుళ్ళబొడుస్తాయి. అక్షరమో కాగితం ముక్కో విషాదాన్ని కొంచెం కొంచెమైనా అద్దుతాయి. మృత్యువు క్రూరంగా జీవితాన్ని కబళిస్తుందనడానికి సాక్ష్యం నువ్వే. కురిసిన వానచినుకుల మధ్య గుంటలో పేరిన బురద నీటి మీద జ్ఞాపకాలు బుడగల్లా పుట్టి ఆరిపోతుంటాయి. కురిసిన వానచినుకుల మధ్య గుంటలో పేరిన బురద నీటి మీద జ్ఞాపకాలు బుడగల్లా పుట్టి ఆరిపోతుంటాయి. రెప్పలకి కన్నీళ్ళకి మధ్య నల్లటి తెర పల్చబడి స్మృతులు అల్లుకుంటాయి. రెప్పలకి కన్నీళ్ళకి మధ్య నల్లటి తెర పల్చబడి స్మృతులు అల్లుకుంటాయి. ఆటో ప్రమాదానికి గురై మరణించిన మిత్రుడు పరిశోధకుడు కేవీఎస్ రాజు జ్ఞాపకంగా ఈ కవిత. స్టిల్ లైఫ్. ఆత్మహత్య ఔషధం. సిగరెట్టు కొసన కాష్టం వేలాడుతుంది. తవ్వినా కొద్దీ శవం తాలూకు వెంట్రుకలు వెళతాయి. 2 వేళ్ళు స్విచ్లో పెట్టి ముఖం మాడిపోతుంది. ఏ నదికి నా గొంతు లోతు దొరకదు. సంవత్సరాల్ని తాగినా సలసల కాగే దాహం తీరదు. నా రక్తం పీల్చి మాటలు కండబడతాయి. ఆసుపత్రులకు ఎవరి బ్లడ్ గ్రూపు ఎక్కక డబ్బు మాత్రమే ఎక్కుతుంది. గోడమించి గడియారాలు రెపరెపలాడుకుంటూ ఎగిరిపోతాయి. సూర్యుణ్ణి వలలో వేసుకుని పుస్తకం దేశయాత్ర చేస్తుంది. ఆకాశం పొడి పొడిగా రాలిపడుతుంది. హుసేన్ సాగర్ ఊసర వెళ్ళి రంగు మారుస్తుంది. నోట్లన్నీ బ్యాంకుల్లో తలకిందులుగా దూకి ఈత కొడుతుంటాయి. 2 చేతులు 2 దిక్కులుగా చీలిపోతాయి. కళ్ళు భూమిలోకి కూరుకుపోయి పురావస్తు పరిశోధకులకు దొరుకుతాయి. మొండెం మాత్రం తీహార్ జైల్లో ఉరికంబానికి వేలాడుతుంది. కొవ్వొత్తుల్ని వెలిగించటానికి, కేవలం కొవ్వొత్తుల్ని వెలిగించటానికి మాటలు వీరోచిత పోరాటం చేస్తాయి. మాటలతో బిర్యానీ వండుకుని వ్యవస్థ సుఖిస్తుంది. అందమైన అమ్మాయే బాపు కెమెరా పెట్టి ఎంత వెతికినా కళ్ళు ఉండవు. వక్షస్థలం మీద మెలమెల మెరుస్తుంటాయి 2 కళ్ళు. కళ్ళల్లోకి దూకి సినిమాలు, సంస్కృతి, వ్యవస్థ ఆత్మహత్య చేసుకుంటాయి. చుట్టూ మంటలు డిస్కో డాన్స్ చేస్తాయి. మంటల్లోంచి గీతం ఒకటి కేర్మంటుంది. చుట్టూ మంటలు డిస్కో డాన్స్ చేస్తాయి. మంటల్లోంచి గీతం ఒకటి కేర్మంటుంది.
ఖాకీ ఋతువు అన్ని వైపుల నుంచి ఇళ్ళు కూల్చుతున్న శబ్దం ఒక్కటే వినిపిస్తుంది. ఒక్కొక్కటే మట్టి పెళ్ళ జారిపడి రక్తం విరిగిపోతుంది. చూపు భయభ్రాంతమవుతుంది. పచ్చదనం హరించబడి ప్రకృతి ఖాకీ రంగులోకి ప్రత్యక్షమవుతుంది. పెట్రోలింగ్ పేరుతో పేలిన శబ్దాల వాసనకి వనంలోని పిట్టలన్నీ చెట్లొదిలి గూళ్ళొదిలి రెక్కలు రాని పిల్లల్నొదిలి దూరంగా పారిపోతాయి. పెట్రోలింగ్ పేరుతో పేలిన శబ్దాల వాసనకి వనంలోని పిట్టలన్నీ చెట్లొదిలి గూళ్ళొదిలి రెక్కలు రాని పిల్లల్నొదిలి దూరంగా పారిపోతాయి. నలిమెలు తొలుస్తున్న పచ్చి పుండ్లై పల్లెటూళ్ళు బాధగా మూలుగుతుంటాయి. ఇల్లు కూల్చుతున్న దృశ్యం ఒక్కటే సజీవంగా ఉంటుంది. వాళ్ళు ఇల్లు కూల్చడానికి వాళ్ల చేతుల్నే ప్రయోగిస్తున్న రాజ్యహింసలో బాధ తలబాదుకుంటుంది. బాధ పోలీసులు వస్తున్నా నులక మంచం మించి లేవలేని ముసల్ది. బాధ పాము దరికొచ్చినా పారిపోవాలని తెలియని పసిపాప. బాధ గుర్తింపు కార్డు లేకుండా పట్టుబడిన అపరిచితుడు. అమ్ముడు పోయిన ఆత్మలేని చేతులు బాధకు లాకప్లో కాపలా కాస్తాయి. అమ్ముడు పోయిన ఆత్మలేని చేతులు బాధకు లాకప్లో కాపలా కాస్తాయి. ఇల్లంతా గాలించి అన్నం కుండ పగలగొట్టిన చేతులు, దాచుకున్న గింజల్ని బావిలో కుమ్మరించిన కిరాతకపు చేతులు, ఊరందరినీ ఒకచోట చేర్చి జట్టు జట్లుగా చీల్చి లేవలేకుండా బాధే తలలేని చేతులు. ఇక్కడ చేతుల ముళ్ళ క్యాంపులు మొలుస్తాయి. ఇక్కడ చేతుల ముళ్ళ క్యాంపులు మొలుస్తాయి. ఈ చేతుల నాడుల్లో నెత్తురు ప్రవహించదు, ఖాకీ రంగు ప్రవహిస్తుంది. ఈ చేతుల నాడుల్లో నెత్తురు ప్రవహించదు, ఖాకీ రంగు ప్రవహిస్తుంది. 6 ఋతువుల కాలచక్రాన్ని ఖాకీ ఋతువు కబలిస్తుంది. ఈ మైదానం మీద సూర్యబింబం కూడా ఖాకీ రంగులో ఉదయిస్తుంది. ఈ మైదానం మీద సూర్యబింబం కూడా ఖాకీ రంగులో ఉదయిస్తుంది. పాలస్తీనా కోసం రక్తం చెల్లించాల్సే ఉంటుంది. ఎవరు ఏ మట్టిని విముక్తం చేయటానికైనా ఎంతో కొంత రక్తం చెల్లించాల్సే ఉంటుంది. ఎవరు ఏ మట్టిని విముక్తం చేయడానికైనా ఎంతో కొంత రక్తం చెల్లించాల్సే ఉంటుంది. పాలస్తీనా ఆయుధం వెనక్కి తీసుకోవద్దు. పాలస్తీనా ముఖం ఆకాశం మీద విచార జలద విహారం చూడలేను. ఎక్కుపెట్టిన PLO కంటి కనుమల్లో సూర్యాస్తమయం చూడలేను. విచారం భారం క్షణక్షణం పెరిగే విరిగే కొండచర్య. విచారం భారం క్షణక్షణం పెరిగి విరిగే కొండచర్య. పాలస్తీనా నీ చూపుడు వేలు మడవద్దు. ఇజ్రాయెల్ దాహం తీరదు. జియనిస్టు మృగాల దాహం తీరదు. అన్ని వైపుల నుంచి మెల్లమెల్లగా రంపపు కోరలల్లుతూ రాక్షసహేళ చేస్తాయి. విమాన నయనాలతో ఆకాశం మీద ఎగురుతూ అంచు అంచు బీభత్సం చేస్తాయి. దిగ్బంధంలో బీరూట్ దిక్కుదిక్కున పేరు పేరున హృదయ విదారకంగా ఆక్రోశిస్తుంది. వీధులన్నీ గాయపడి విలపించి విలపించి అలసిపోతాయి. 2 చంకల్లో 2 పశుశోకాల బాలజ్వాలల్ని ఎత్తుకుని ఒంటరిగా దీనంగా ఆత్రంగా ఒక మాతృశోకం పరిగెత్తుతుంది. అయినా బెగిన్ దాహం తీరదు. బెగిన్ వీపెనుక నోరు చాచే కిరాయి కోరల సామ్రాజ్యవాద దాహం తీరదు. పాలస్తీనా ఆయుధం వెనక్కి తీసుకోవద్దు. పాలస్తీనా ఆయుధం వెనక్కి తీసుకోవద్దు. శత్రువు బుల్లెట్లు శరీరాన్ని చీల్చినా లేత ఉదయానికి కనులిచ్చి కనుమూసిన తల్లి 9 నెలల గెరిల్లా గీతం ఆగిపోవద్దు. పాలస్తీనా నీ చూపుడు వేలు మడవద్దు. పాలస్తీనా నీ చూపుడు వేలు మడవద్దు. రాత్రుళ్ళు ఇక్కడా నిద్రపట్టదు. విమానదాడులు ఇక్కడా కలవర పెడతాయి. ఇన్ని వేల మైళ్ళ దూరానికైనా పాలస్తీనా పాపల ఆరని దుఃఖనదులు వినబడతాయి. మత్రో బచ్చో అంటూ పాపల్ని ఓదార్చే ఫైజ్ అహ్మద్ ఫైజ్ వినబడతాడు. మత్రో బచ్చో అంటూ పాపల్ని ఓదార్చే ఫైజ్ అహ్మద్ ఫైజ్ వినబడతాడు. ఐ షెల్ నాట్ కాంప్రమైజ్ టు ది లాస్ట్ పల్స్ ఇన్ మై వెయిన్స్. ఐ షెల్ రెసిస్ట్
కాశిం అక్షరాల్లో కదం తొక్కుతున్న గెరిల్లా కదలికలు వినపడతాయి. టెల్ యువర్ చిల్డ్రన్ వాట్ ఇజ్రాయెల్ హైజ్ డన్, టెల్ యువర్ చిల్డ్రన్ వాట్ అరబ్స్ హైవ్ డన్, టెల్ యువర్ చిల్డ్రన్ వాట్ వరల్డ్ హైజ్ డన్. ఆయుబ్ రాతల్లో సుడి తిరుగుతున్న ఆక్రోశం వినబడుతుంది. దహన నిశ్శబ్దాల మించి, శోక శకలాల మించి యుద్ధ కెరటాలు వినబడతాయి. ఆక్రందనలు, పరుగులు, నినాదాలు వినిపించి కలవరపాటుతో ఇక్కడ నిద్రపట్టదు. ఆక్రందనలు, పరుగులు, నినాదాలు వినిపించి కలవరపాటుతో ఇక్కడ నిద్రపట్టదు. పాలస్తీనా, నీ చూపుడు వేలు మడవద్దు. నీ చూపుడు వేలు తరాల నుంచి, దశాబ్దాల నుంచి మరుగుతున్న క్రోధం. నీ చూపుడు వేలు గర్జించే పాలస్తీనా స్వేచ్ఛా నేత్రం. నీ చూపుడు వేలు PLO గెరిల్లా వ్యూహం. నీ చూపుడు వేలు ఏకదాటిగా పాడుతున్న బాణం. కొమ్మ మీద వాలి ఆకుల్ని జాగృతం చేస్తున్న పక్షి. నీ కనుపాపలు ఆయిల్ ట్యాంకులు. పాలస్తీనా పౌరుల జాబిలి మిలమిలలు, వాతావరణాన్ని సూచించే రాడార్లు. మీకు యుద్ధాన్ని కవిత్వం చేయటం తెలుసు. మీకు కవిత్వాన్ని వంచి నారి సంధించటం తెలుసు. మీకు సముద్రాల్ని అరచేతులతో ఆవహించటం తెలుసు. నయనాటవిలో నెత్తుటి చెట్లు నాటటం తెలుసు. పాలస్తీనా, ఆయుధం వెనక్కి తీసుకోవద్దు. పాలస్తీనా, ఆయుధం వెనక్కి తీసుకోవద్దు. ప్రపంచ హృదయం కంఠనాళం విప్పి నీ విముక్తి గీతానికి పల్లవి పాడుతుంది. పాలస్తీనా, ఆయుధం వెనక్కి తీసుకోవద్దు. ఇజ్రాయిల్ కార్నివోరస్ కోరల నుంచి నీ మట్టిని విముక్తం చెయ్యటానికి నువ్వెంతైనా రక్తం చెల్లించాల్సే ఉంటుంది. ఇజ్రాయిల్ కార్నివోరస్ కోరల నుంచి నీ మట్టిని విముక్తం చేయడానికి నువ్వెంతైనా రక్తం చెల్లించాల్సే ఉంటుంది. దుఃఖం కూడా రహస్యంగానే పంచుకోవాలని తెలియదు. ఆకాశం చింతిలి, మైదానం తల్లడిలి, చెట్ల కొమ్మల కొసల్లో వసంతం రాలిపోయి మనసొక మహాసముద్రం అవుతుంది. దుఃఖం కూడా రహస్యంగా పంచుకోవలసి వస్తుందని తెలియదు. హేమంతోదయం ఇంత విషాదం వెదజల్లుతుందంటే ఎంతకు నమ్మబుద్ధి కాదు. పాఠాలు చెప్పి సరిచేసి ఝరిచేసి పల్లం చూపిన పాలపిట్ట పరవళ్ళ కోసం, పలకరింపుల కోసం స్తన్యం కోల్పోయిన పిల్లాడిలా, పిచ్చాడిలా ఆగమై ఉన్నాం. గుండె పొరల్ని మేల్కొల్పిన కంటి మిలమిలల ఆత్మవిశ్వాసాల నక్షత్ర పదముద్రల కోసం మంజీరా మట్టి గర్భశోకంతో కుమిలిపోతోంది. మేం పుట్టిన మట్టిని మేమే పట్టించుకోని వేళ, గిరాయిపల్లి దారుణం తర్వాత 10 శిశిరాలు గడుస్తున్నా ఎవరూ పట్టించుకోవడానికి ఇష్టపడని వేళ, మట్టి మీద మమకారముంచి, విశ్వాసముంచి ఇష్టపడి వచ్చిన ఎన్నీలవు. మేం పుట్టిన మట్టిని మేమే పట్టించుకోని వేళ, గిరాయిపల్లి దారుణం తర్వాత 10 శిశిరాలు గడుస్తున్నా ఎవరూ పట్టించుకోవడానికి ఇష్టపడని వేళ, మట్టి మీద మమకారముంచి, విశ్వాసముంచి ఇష్టపడి వచ్చిన ఎన్నీలవు. చెట్లు దాటి, చెరువులు దాటి చేలు సస్యం చేశావు. కంచెలో ఎండిపోయిన మోదుగు చెట్ల మీద గోగుపూలు పూయించావు. చేనిగట్టు చెట్టు సందున అడుక్కి మధ్యన అల్లిన నిర్బంధపు ముళ్ళ కంచెల్ని అధిగమించి ఎన్ని మైలురాళ్ళు దాటావు. మేకపుల్లర కట్టే అమాయక ప్రాణుల నుంచి మేధావుల దాకా నీ కదలికల కనుసన్నల్లో వెలుగురవ్వలు వెతుక్కున్నారు. అలలు అల్లుకోవటం తెలుసుకున్న సమయానికి, కుర్చీల కింద భూమి తిరగబడడం నేర్చుకున్న వేళకి, వ్యూహాలు మార్చుకుని ఊళ్ళు మట్టి కాళ్లతో చెలరేగుతున్న వేళకి, వసంతాలు కురిసే తల్లిలాంటి చూపు రాలిపోతే తట్టుకోవటం ఎట్లా? వసంతాలు కురిసే తల్లిలాంటి చూపు రాలిపోతే తట్టుకోవటం ఎట్లా? జనం మధ్య నడుస్తున్నా, బస్సులో ఉన్నా, క్లాసులో కృష్ణుడి గురించి చెబుతున్నా తన్నుకుని వచ్చే దుఃఖాన్ని తట్టుకోవడం ఎట్లా? జనం మధ్య నడుస్తున్నా, బస్సులో ఉన్నా, క్లాసులో కృష్ణుడి గురించి చెబుతున్నా తన్నుకుని వచ్చే దుఃఖాన్ని తట్టుకోవడం ఎట్లా? దుఃఖం కూడా రహస్యంగా పంచుకోవలసిన దేశంలో జీవిస్తున్నాం కదా. మా కోసం ఎగిరొచ్చిన పాలపిట్ట మౌనంగా కనుమూస్తే బహిరంగంగా స్మరించుకోలేని అస్వేచ్ఛలో జీవిస్తున్నాం కదా.
పసిపాపల చెక్కిళ్ళ మీద నువ్వు పెట్టిన ముద్దులు మహారణ్యాలై లేచేదాకా, మనుషుల మీద ఎంతో విశ్వాసంతో ఔదార్యంతో నువ్వు వెదజల్లిన మాటలు ప్రభంజనాలై వీచేదాకా, దుఃఖం రహస్యంగా పంచుకోక తప్పని దేశంలో జీవిస్తున్నందుకు దుఃఖిస్తున్నా. పసిపాపల చెక్కిళ్ళ మీద నువ్వు పెట్టిన ముద్దులు మహారణ్యాలై లేచేదాకా, మనుషుల మీద ఎంతో విశ్వాసంతో ఔదార్యంతో నువ్వు వెదజల్లిన మాటలు ప్రభంజనాలై వీచేదాకా, దుఃఖం రహస్యంగా పంచుకోక తప్పని దేశంలో జీవిస్తున్నందుకు దుఃఖిస్తున్నా.